Navi paje vayeni ebiye navi paje vayeni. సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. న్యూ సాంగ్ సూపర్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే లాస్ట్ వరకు ఇదే ప్రాసెస్లో ఫొటోస్ మొత్తం యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ కన్ఫ్యూజన్ ఏముండదు, ఈజీగా చేసుకోవచ్చు. ఫస్ట్ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో సింపుల్గా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. సో కన్ఫ్యూజ్ కాకుండా ఈజీగా యాడ్ చేసుకోవచ్చు. ఈ వీడియో సింపుల్గా చేసుకోవచ్చు. సో ప్రతి దానికి సేమ్ ఇలా 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. ఇలాగే కంప్లీట్గా లాస్ట్ వరకు సేమ్ యాడ్ చేసుకోండి. సో నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం లాంగ్ ఫొటోస్ ఉంటాయిగా వాటిని మాత్రమే పేస్ట్ వేసుకుంటూ సో ఇక్కడ 28 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ సెకండ్ ఫోటోని దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్. సో ఇది కూడా సేమ్ ప్రాసెస్ లాస్ట్ వరకు. ఇది కూడా ఈజీగా 2 ఫొటోస్ యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళడం అంతే. సింపుల్గా ఉంటుంది, ఈజీగా చేసుకోవచ్చు. సో చివరి దాకా ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలా కంప్లీట్ అయ్యేదాకా 1 బై 1 లాస్ట్ వరకు యాడ్ చేసుకోండి ఇలాగే. సో ప్రతి ఫోటోకి ఒక్కటే ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజ్ లేకుండా ఈజీగా యాడ్ చేసుకోవచ్చు. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఫ్రెండ్స్. సో ఈజీగా వీడియో అయిపోతుంది. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కన్ఫ్యూజ్ కాకుండా ఈజీగా యాడ్ చేసుకోవచ్చు. లాస్ట్ వరకు యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. సో లాస్ట్ ఫోటో ఇక్కడ 29 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.